열게. 열면 얘가 이제 날아가는 걸 한번 볼게요. 위로도. 이렇게 해서 길 있게 따라오세요. 이렇게 따라오세요. 이렇게 해서 따라가는 방금. 손가락 위에다 올려봐. 손에 올리면 얘가 그거 하지 않을까? 올려봐. 괜찮아. 올려, 손. 안 올라오고 퍼덕된다니까? 여기다 와봐. 옳지. 그래. 손가락만 딱 해서. 아니야, 손을 이쪽으로 해야지. 이렇게 옆모습이 나오지. 자, 날아가라. 손을 높이 올려봐, 요렇게. 안녕, 잘 가.